สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็สิมาตามแนวทางฮานอยพี่น้องเนาะ มี FC ถามอยู่เนาะพี่น้อง บ่เห็นลง เพราะว่าอีกอย่างหนึ่งก็เมื่อคืนนี่บ่ได้เอากระดาษไป อีกอย่างหนึ่งก็ปากกาเบิดเด้อพี่น้องเอ้ย สิมีไผสนับสนุนค่าปากกาบ่าวอยู่บ่พี่น้องเนี่ย สนับสนุนค่าปากกากับกระดาษนี่เด้อพี่น้อง ก็กระดาษก็เบิดเนาะ ปากกาก็เบิดพี่น้องเอ้ย สำหรับหวยฮานอยเนาะเนี่ย ก็ 3 หน่วยคือเก่าเด้อครับเด้อเนี่ย 3 หน่วยคือเก่าเนาะพี่น้องเนาะ เด่น 3 ตัวมา 1 ตัวคือเก่าพี่น้อง สำหรับสูตรเนาะ ก็เอาตามสูตรเนาะพี่น้องเนาะ เด่น 3 ตัวมา 1 ตัวคือเก่าเด้อพี่น้องเด้อ ย้ำว่าตัวเลขเป็นเพียงแนวทางพี่น้อง มีเข้าแล้วก็มีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้น สำหรับตัวเด่นเนาะ ก็ไปบนไปล่างคือเก่าเด้อพี่น้อง มาเบิ่งนำกันเนาะ บัดนี้สำหรับตัวเด่น เด่นตัวแรกพี่น้อง 5 6 7 นี่คือแนวทางเนาะ สำหรับเด่นให้เด่นไปที่ 6 กับ 7 5 คือตัวรองเด้อพี่น้องเด้อ ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มาจับคู่นำกันเลยพี่น้องบัดนี้ จับ 6 ก่อนนะพี่น้องเนาะ 68 69 60 63 อาจสิได้ 12 คู่เด้อนี่ 78 79 70 73 แล้วก็ 5 5 คือตัวรองเด้อพี่น้องเด้อนี่ 0 นี่เนาะ สำหรับแนวทางเนาะ สำหรับเด่นก็ให้เด่น 6 กับ 7 ตัวเลขเป็นเพียงแนวทางพี่น้อง มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านนะครับเด้อ สำหรับคลิปนี้เนาะ ก็ฝากพ่อแม่พี่น้องเนาะ ช่วยกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สำหรับคลิปนี้บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ ขอให้ปังๆ ครับผม อย่าลืมเนาะพี่น้องเนาะ เนี่ย ช่วยค่า เน้นค่าปากกากับ ช่วย ยามปังมาก็เนาะ ช่วยค่ากระดาษกับปากกาบ่าวภูมินี่เด้อพี่น้อง เพราะว่าปากกาน้ำเงินมันเบิดเนาะ ก็เลยใช้ปากกาดำมาเขียนแทนพี่น้องบัดนี้ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ ขอให้ปังๆ ครับผม สวัสดีครับ